โอ้ เฮ็ดแล้วหรือบ่ บั้งดักจิโปมนั่น แล้วแล้ว วื้อ ดักแถวนี้เลยนะ ก็คุณไม่พาไปดักที่ภูสักทีหนึ่ง อยากกินลาบจิหล่อเนาะ โอ้ย ก็ไปเลาะยิงแต่ป่านี่ล่ะ ดักแบบนี้เลยบ่นี่ คือเฮ็ดเป็นวะ เอ้า ก็ดูเรียนมาจาก YouTube ตั๊ว กะซั่นเดี๋ยวพาไปดักอยู่ไฮ่มันพุ้นปะ เขาเจ้าเพิ่งขุดไฮ่มันออกแล้วใหม่ๆนี่ คิดว่าสิมีจิโปมอยู่ ไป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  สวัสดีครับพี่น้องผม ครัวปลาแดกมื้อนี้พาพี่น้องมาลองดักจิโปมอยู่สวนมันเบิ่งครับพี่น้อง พอดีแม่บ้านผมเพิ่นไปเฮ็ดบั้งดักจิโปมมานี่ เพิ่นไปเบิ่งวิธีการจาก YouTube มานี่ บ่รู้ว่าสิได้ผลคือกัน บ่รู้ว่าสิได้ผลบ่เด้อครับพี่น้อง ขั้นแรกก็ต้องหาขวยจิโปมก่อนครับพี่น้อง เห็นแล้วบ่ เอา มาลองดักกันเบิ่งครับพี่น้อง ใส่บั้งมาเบิ่งกันนะ ได้จักบั้งนี่ เฮ็ดไว้ได้จักบั้ง 20 โอ้ ได้ 20 บั้งเหมือนกันครับพี่น้อง นี่บั้งจิโปม เอาขุดถากเลย ให้เพิ่นเป็นคนดัก เพราะว่าเพิ่นเป็นคนเบิ่งวิธีการมา นี่บั้งจิโปมสิเป็นประมาณนี้ครับพี่น้อง นี่เห็นบ่เด้อ มันสิเป็น เขาเรียกว่า มันสิเป็น เขาเรียกว่าเป็นไอ้ เป็นรู เออ ฮู้อยู่ดอกว่ามันเป็นฮูนั่น ผู้ใดก็ฮู้ว่ามันเป็นฮูดอก มันสิเป็นเขี้ยว เออ มันสิเป็นเขี้ยวอยู่ข้างในนี่ครับพี่น้องนี่ เขี้ยว เอาลวดเฮ็ด เห็นบ่เด้อนี่ มันสิเป็นเขี้ยว เขี้ยวตัวนี้มันสิดิ้นได้นี่ พอจิโปมเข้าไปแล้วมันสิไปล็อก มันสิถอยออกบ่ได้ เข้าได้คืองาของล่ะครับพี่น้อง เข้าได้แต่ออกบ่ได้นี่ ฝั่งนี้เพิ่นก็สิเอาฝามาอัดแล้วก็เจาะฮู เอ้า เห็นฮูยังนี่ มีแต่หญ้า เออ เห็นละ เดี๋ยวสิมาลองดักกันเบิ่งครับพี่น้อง ช่วงเวลาที่จิโปมมันออกมา ออกจากฮูก็คือช่วงประมาณ 5 โมงแลง ไปหาค่ำล่ะครับพี่น้อง มันสิออกมา เขาเรียกว่ามันสิออกมาหากินแม่นบ่ ดัก อัดใส่ให้พี่น้องเบิ่งก่อน นี่ไงก็รูมันอะ นี่ฮูมันครับพี่น้อง ก็ยัดมันเข้าไปนี่ นี่ ยัดอัดฮูมันซ้ำนั่นบ่ เออ แล้วก็เอาดิน เอาตามสูตรมาเบิ่งมาซ้ำนั่นแม่นบ่ ใช่ อ้าว ยังมาถ่าลุ้นเบิ่งนำกันครับพี่น้อง บาดนี้ ว่าสิได้โต ได้โตคือเพิ่นเบิ่งมาบ่ แต่เก่าก็ช่วงเวลาประมาณนี้ละมันออกหากิน ดักไว้ช่วงนี้ก็คิดว่าสิบ่พลาดแล้ว ไปหาเบิ่งฮูต่อ นี่ล่ะ คือผมสิพากันใส่ไปให้เบิด 20 หลังนะครับพี่น้อง แล้วก็จั่งสิวนมาเก็บ มาเก็บ มาเก็บเอาไปเลยบาดนี้ ถ้าเบิ่งว่าสิได้จัก นี่ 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 ฮูมันนี่ นี่ นี่ แต่จั่งมาลุ้นนำกันครับพี่น้องว่าสิได้พอกินบ่ อยากเฮ็ดหยังกินก่อน ลาบ สิเอาไปลาบเหมือนกันครับพี่น้อง สิเอาไปลาบคือจั่งรอบที่แล้วที่พากันไปกินอยู่เทิงภูพุ้นละ เบิดเลยแม่นบ่ 20 หลังนี่ หมด ใส่เบิดเรียบร้อยครับพี่น้อง 20 หลัง เดี๋ยวผมพาไปเลาะยามเบิ่งบาดนี้ ไป นี่ผมเอาไม้นี่ไม้ไว้ เอาเสียมมานำแน่ เอาเสียมมานำแน่ พุ้น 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 หลังแรก จั่งใด จั่งใด มีขี้ดินอั้น เดี๋ยว แล้ว เดี๋ยว ขอเบิ่งก่อน มีขี้ดินอั้น ถ้าแม่น แล้ว ถ้าแม่นมันออกมา มันสิมีขี้ดินอั้น อั้นปากกระป๋องนี่ครับพี่น้อง อั้นฮูนี่ นี่ ตัวนี้คิดว่าออกแล้วล่ะ ออกหรือว่า นี่ ดินอั้น มันสิมีขี้ดินแบบนี้ คิดว่าจั่งใด มีปะ เว้ย บ่มี บ่มี เอ้ย ขี้ตั๋ว เอาใส่ใหม่ ใส่ใหม่ ยังบ่ได้ออก มันยังบ่ได้ออก โอ้ย ขี้ตั๋วว่ามีขี้ดินอั้น เพิ่นว่า อัดใส่ใหม่ ไป เดี๋ยวผมไปพาเลาะเบิ่งหลังต่อไป ใส่นอกพุ้นนะ นี่ หลังนี่ผมว่ามันแม่นคักๆแล้วครับพี่น้องนี่ มันจะมีขี้ดินอั้นแบบนี้นี่ นี่ นี่เด้อ มันสิมีขี้ดินออกมาตามฮูนี่ หลังนี่บ่พลาดเจ้าของ เอาเลยยามเบิ่ง เมื่อกี้นี่ขี้ตั๋ว คิดว่าสิแม่นละหลังนี่ มี นี่ คากระเดะออกมา เห็นบ่ เลย พี่น้องนี่ นี่ มันสิคาแบบนี้ครับพี่น้องนี่ มันสิอั้นดากมันจั่งซี้นี่ อุ้ย ออกมาโชว์ตัวแน่ เดี๋ยวเอาออกให้ นี่ โอ้ ตัวใหญ่อยู่ครับพี่น้องนี่ เอาออกเนี่ย เปิดฝาวิธีเอาออกครับพี่น้องพุ้นนะ โอ้ย แน่นจัง เออ เปิดฝาแล้วก็คอกมันเลย ถมหลุมไว้ก่อน เคาะ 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 เอามา เอามา เอามาเถาะ เคาะแฮงแน่ เคาะแฮงแน่ อุ้ย แม่ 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 ลงฮูแล้ว เปิด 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 นี่ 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 ว่ามันมีฮู เอ้ย แต่เป็นเพิ่นบ่เซียน ปานนั้นว่าเซียน นี่ ถิ่มฝาพร้อม ย่านจิหล่อเหี่ย ย่านจิโปมเหี่ย นี่ครับพี่น้อง มาแล้วเด้อตัวแรก โอ้ เจาะฮูหน่อยเพิ่นนี่ ไปต่อ หาขุดฮูใหม่เหรอครับพี่น้อง บาดนี้ อันนี้ก็สิถมไว้ ถม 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 นี่ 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 ข้างๆ นี่ ข้างๆ นี่ ออกบ่ฮูนี่ มีปะ ฮูนี่คิดว่ายังบ่ได้ออก เพราะว่าบ่ได้มีขี้ดิน มีอยู่นะ มีบ่ เห็นอยู่อะ ว้าย นั่นเห็นดากแล้ว เห็นดากแล้ว เอา โอ้ เข้าท่าตัวแล้วครับพี่น้อง สองหลังก็แม่นโดนทั้งสองหลังเลย ออกได้บ่ล่ะเจ้าของ เคาะเลย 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 เออ นั่นล่ะ ใช่ล่ะ นี่ โอ้ ตัวนี้บ่ได้เป็นปีกปานใดครับพี่น้อง มาแล้วเด้อ แต้มสอง ไป ลุ้นกันต่อครับพี่น้อง หลุมนี้เด้ หลุมนี้ อู้ หลุมนี้ชัดเจนเลยครับพี่น้อง หลุมนี้ชัดเจน นี่ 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 เบิ่งขี้ดินโลดครับพี่น้องนี่ ขี้ดินมันสิออกมาอั้นฝาจั่งซี้ นี่ อันนี้ค่อนข้างมั่นใจนี่ ขี้ดินอั้นฝาจั่งซี้ แม่นแน่นอน แม่นบ่ นะ ตัวใหญ่บ่ ตัวใหญ่บ่ตัวนี้ เออ เสร็จละ อุ้ย ฝา เอ้ย ของล่ม ของล่ม โอ้ ตัวบ่ใหญ่ ตัวน้อยเดียวตัวนี้ เอา ตื่มกันไป ตื่มกันไป ไปลุยต่อครับพี่น้อง ใส่นอบาดนี้ พุ้น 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 พี้ พี้ หลุมทางพี้ก่อน หลุมทางพี้ก่อน อันนี้คิดว่าสิโดนครับพี่น้อง หรือว่าบ่โดนก็บ่รู้ อุ้ย โดนแล้วครับพี่น้อง โดนแล้วคือกัน โดนแล้วกัน โอ้ แต่ว่าตัวบ่ใหญ่ หากินง่ายแล้วเด้อครับพี่น้อง บาดนี้ แม่นบ่เจ้าของ นี่ นั่น มาแล้ว เอาจับโชว์นี่เด้อ ว่ามีตัวอีหลีบ่ เคาะเลย เคาะเลย นั่น นั่น เออ หากินง่ายกว่านี้บ่มีอีกแล้วบาดนี้ ยังไม่ทันมีปีก เออ เอา ถืกใจผู้เพิ่นขุดบ่เก่งคักละบาดนี้ ไป พุ้น พุ้น หลังหนึ่งใกล้ๆ พุ้น เดี๋ยวพยายามก่อนเด้อ เบิดแล้วครับพี่น้อง 20 หลัง ได้ 19 ตัว พลาดไปแค่หลุมเดียวเด้อ เดี๋ยวหาเลาะใส่กันใหม่อีกรอบหนึ่งแม่นบ่ อีกรอบหนึ่งก็ได้เป็น 40 ตัว พอดีกิน โอ้ย พอดีลาบแลงครับพี่น้อง ไป ตัวน้อยเป็นรอด มันรอดกลับตัว ตัวมันใหญ่ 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 ตัวหลังที่ถ่ายมันบ่ เอ้ย คิดว่า ใส่หันดาบถือว่า โอ้ หลังสุดท้ายก็ว่า เอ้า เมียงนี่ผู้นี่ มาแต่มื้อเหิงนี่เว้ย ไปหาเล่นเบิดมื้อ บ่เฝ้าฮอดเฮือน ใส่ว่าพันนี่ เฝ้าเฮือน บ่เฝ้าเด้อตัวนี้ เพิ่งจะมามืดแล้ว ใส่ เพิ่งจะกลับอ่ะ ใส่ตัว ใส่ตัว ใส่ตัวกี่หลอ พอมาก็วุ่นวายเลย ไหน ใส่ล่ะ นี่บ่ โอ้ ตัวอยู่หัวเฮือนนี่ตัวใหญ่เด้อครับพี่น้องพี่นะ ไป เฮ้ย เอาของมาให้ใส่เนี่ย ของไม่ใส่เนี่ย ถือว่าสุดยอดครับพี่น้อง สำหรับการดักจิหล่อแบบใส่บั้งแบบนี้ ตัวใดตัวนั้น ส่วนใหญ่สิเรียบร้อย เสียนหยังให้กินก่อนมื้อนี้ ลาบ ลาบ เดี๋ยวถ่ากินข้าวแลงนำกันครับพี่น้อง ลาบจิโป่มแซ่บๆ ไป สุกแล้วแม่นบ่นี่ สุกแล้ว บื้อ พี่ครับพี่น้อง จักโตสรุปทั้งเบิดนี่ 50 50 กว่าโต ป๊าด เอามือลูบบ่ได้บ่ มันบ่ฮ้อนปานนั้นดอก เออ จิโป่มซื่อ เอามือลูบเลย เฮ็ดบ่คือคัก ได้บ่ล่ะ เครื่องลาบครับพี่น้องนี่ มีแค่บักนาว แล้วก็หอมส่ำนี่ล่ะ ลาบนี่คือสูตรที่ไปกินข้าวป่านะครับพี่น้อง คือลาบเป็นโต จัดเป็นโต ไปขุดกันอยู่เบิดมื้อ ได้จิโป่มอยู่ 50 โต ไปดักกันอยู่ 2 ชั่วโมง ได้จิโป่มอยู่ 50 โตคือกันเนาะ เลือกเอาละบัดนี้ครับพี่น้อง เพิ่งจะเจอวิธีนี้ เออ บัดนี้คือสิบ่ได้ไปขุดดอกคือ บัดนี้ก็สิแม่นได้ดักเอาอย่างเดียวแล้วเนาะ ง่ายปานนี้ มีที่ไหนอีก พอดักขุดหน่อยเดียวเอง เออ ขุดจอกๆ ลงพอเห็นฮูมันแล้วก็บั้งยัดโลดบัดนี้ ง่าย หากินง่ายกว่านี้บ่มีอีกแล้ว จั่งใดบัดนี้ เอา โอ้ย น้อยโพด บักพริก ขอใส่อีกแหน่ ใส่อีกแหน่ เออ ประมาณนั้นละ มันบ่เผ็ดดอก อันนี้อร่อย ดู เป็นหยังล่ะ สัตว์เป็นหยังลงเมื่อกี้นี่ ผงอร่อย จัดไป จัดไป เอาเครื่องลงบาดนี้ครับพี่น้อง น้ำปลา ปลาแดก เจ้าน้ำบ่ ปลาแดก แค่นี้กัน ลองมันก่อน บีบบักนาวใส่บาดนี้ บึ้ย พอแล้วบักนาวนั่น เฟียงเดียวก็พอแล้ว พอเหรอ เออ มันเฟียงใหญ่อะ มันส้ม หอม ลง บึ้ย คักแล้วครับพี่น้อง บาดนี้ ลาบจิโป่มเป็นตัว นี่ หมู่เขาเจ้าฟัก เจ้าของบ่ฟักเด้ ใส่เป็นโตเบิดเลยนี่ ตัว ข้าวคั่วหลายๆ เนี่ย มัก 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 พอแล้ว คักโพด มักย่อง ผู้นี้ก็ได้ ยั่วเข้ากันบาดนี้ครับพี่น้อง มื้อนั้นใส่ถุงขยมขยมเนาะ แต่ว่ามื้อนี้บ่มีถุงเสียแล้วล่ะ ต้องเอาฝาหม้อปิดบ่ ฝาหม้อปิดแล้วก็เขย่าแหม เอานั่นจานก็ได้ นั่นจานงุ้มแล้วก็เขย่าเขย่าแหม มันจั่งสิเข้ากันดี เออ นั่นละ มีน้ำบ่ละจานก็ได้ เช็ดตรงนี้ล่ะ ปิดได้บ่ ไม่ได้ ปิดบ่ได้ เออ แล้วก็อย่าเถาะคนเอา อุ้ย เฮ็ดไปแล้วครับพี่น้อง บาดนี้ บ่ได้เตรียมฝาหม้อมาเขย่านำเนาะ เอาโลด มันก็เข้าอยู่ เอาโลด เอาโลด นั่นละ นั่นละ งบงบลงไป เอา แซ่บบ่แซ่บก็อยู่หม่องนี้ล่ะ สีคือจั่งสิบ่เข้าคือมื้อนั้นล่ะเนาะ มื้อนั้นแบบเขย่าแบบเข้าดีคือหยังนี่ เอาซิมเบิ่ง ซิมเบิ่ง พอได้บ่ จั่งใด ได้อยู่เด้อ ได้อยู่แม่นบ่ เอา จัดไป จัดจานมาเลย จัดจานมาเลย มาเด้อ มาเด้อ มาเด้อครับพี่น้อง บาดนี้ เรียบร้อยแล้ว เรียบร้อยแล้ว อย่างเดียวพอก่อน นี่ กินอย่างเดียว มีแนวอย่างเดียวเฮ็ดมื้อนี้ บ่ได้ไปหาปลา กินจิโป่มนี่ละ ของแซ่บนี่ เบิ่งครับพี่น้อง เบิ่งโลด เบิ่งโลด ลาบจิโป่มแบบตัวๆ เป็นตัวๆ จอมตัวใหญ่ เออ เอาโลด ยามกินก็กินเป็นตัวๆ แบบนี้ครับพี่น้องนี่ ปื้ย กล้องตัวใหญ่ เฮ็ดแต่แนวบ่คือหมู่เหรอครับพี่น้อง เข้าด้วยอ่ะ กินกับใบหมากเฟียง ใบหมากเฟียงลนไฟ เข้ากันดีดี นี่ใบเรียกมันมะเฟืองเหรอ ใบบักเฟือง พี่เบิ่งแซ่บคือหยังนี่ ถ้าบ่เผาไฟบ่แซ่บเด้ พอเผาไฟปุ๊บแซ่บเลย กินเป็นตัวตัว คำละโตเด้อ อย่ากินเกินคำละโต มันสิเบิดก่อน มันสิเบิดเร็ว คำละครึ่งตัว นี่ตัวใหญ่ของฉัน อ๋อ มันกินผักกาดด้วยเหรอ สุดๆ สุดๆ ครับพี่น้อง นี่โลดตัวนี้ย่านติดคอ มันหลาบเป็นตัวปะนี่ นี่ ไม่ติดหรอก ปั้นข้าวเหนียวคำใหญ่ๆ เอา มันหอมครับพี่น้อง พอเฮาปิ้งแบบนี้มันหอม หอม มันหอมนั่นแหละ บ่คือขั่ว ขั่วมันก็สิบ่หอมแบบนี้เนาะ แต่อันนี้มันแบบว่า เฮาไปปิ้งแล้วมันหอม บีบบักนาวขั่วใส่นี่ บู๊ย เข้ากันดีครับ วันนั้นเราคือหลงไปขุดนะ คือปานฝังเสาเฮือนได้ ก็มีพี่น้องเอฟซีบอกดูอยู่ว่า เฮ็ดบั้งใส่เอา บั้งใส่เอา เพิ่น รอบนี้ก็เลยมาลองเบิ่ง อู้ แม่นอีหลี แม่นความอีหลี เนาะ หลงไปขุดไปหล่น ทำง่ายด้วยที่ดัก ความเย็นอย่างแล้วดักเนาะ ตัวมันใหญ่หลายก็บ่กล้าคุยใส่ ย่านแม่บ้านผมเพิ่นฮ้ายเอา ตัวใหญ่ฉันเป็นคนอยากได้หมดเลย สุดๆ แล้วครับพี่น้อง เมนูนี่ ข้าวคั่วก็อร่อย เบิดแล้วบัดนี้ บัดนี้อยากได้ 100 ตัวนี่บ่ยากครับพี่น้อง เฮ็ดบั้งจัก 50 หลังเนาะ ย่างใส่ ย่างใส่เลย คนละ 50 เลย วันนั้นหมอใหญ่เหรอ ก็จะเอา 100 เหมือนเพิ่นว่าเพิ่นสิขุดได้แล้วล่ะ แร่ๆ เลย เจ้าตัวใหญ่ สิเบิดสิบาย มันได้กรอบด้วย ถ้าเกิดว่าตำเราจะไม่ได้กรอบ แต่ว่ามันก็ไม่บาดคอ เอาว่าปิ้งมันก็บ่แซ่บบางที ดูครับ สุดยอด สำหรับคลิปนี้ก็สิไว้ส่ำนี้ก่อนล่ะครับพี่น้อง ย่านกินบ่ทันแม่บ้านผม ไป พ้อกันใหม่คลิปหน้าแล้วครับพี่น้อง